저번에는 우리가 영어 타이프라이터 효과에 대해서 한번 해봤죠. 오늘은 화면에서 보이시다시피 이렇게 한글, 자, 한글을 어떻게 하는지 진행하도록 하겠습니다. 한글은 영어 글씨 형태와는 다르게 이 자음 모음이 있고 받침이 있죠. 그래서 굉장히 어렵습니다. 지금 이런 거를 소스텍스트로 제작을 하기는 정말 힘들고요. 이거 뭐 두 줄 쓰면 하루 다 가죠. 그죠? 아마 아실 거예요. 그래서 예전에 아마 여러분들 기억하실지 모르겠지만 코리안 타이프라이터 버전 2를 개발하신 분이 계셨어요. 자, 이 스크립트를 개발하신 분이 계셨습니다. 그런데 이게 조금 굉장히 좋은 기능도 가지고 있고 상당히 좋거든요. 그런데 단점이 없는 건 아닙니다. 여러 가지 장점들이 많아요. 뭐 기존에 이 스크립트를 쓰시는 분들은 뭐 예를 들어서 뭐 한 줄 뭐 가능 뭐 이렇게 쓴다라고 하시는 분들은 이 스크립트가 훨씬 유리할 겁니다. 근데 이 스크립트도 엄연히 좀 단점이 존재하고요. 뭐 이분이 이제 3.0이 나오기를 좀 기다리고 있었습니다만 뭐 세월이 많이 좀 흘러서 그런지 소식만 들리고요. 아직은 뭐 개발 소식이 없네요. 그래서 아쉬운 대로 이제 스크립트를 제가 이제 국내 유저분이 또 이렇게 좀 짜준 분이 좀 계시더라고요. 찾아보니까. 자, 그분 걸 좀 가져오겠습니다. 물론 제가 출처는 밝히겠습니다. 자, 거기서 설명을 좀 덧붙여서 지금 이 스크립트의 이 자바스크립트의 단점이 뭔지 또 어떻게 쉽게 사용하는지 좀 자세히 설명드리도록 하겠습니다. 이것도 여러 가지 좀 단점도 있고요. 약간의 버그도 좀 존재합니다. 그 부분까지 다 설명드리죠. 자, 시작하죠. 뭐 여러분들이 이렇게 한글로 한 세 줄만 넘어가도 힘들죠. 자, 어떻게 하느냐? 이 스크립트 문구는 좀 공개를 하도록 하겠습니다. 제가 이미 좀 준비를 해 놓은 게 있고요. 여기 뭐 이렇게 다 준비가 되어 있습니다. 꽤 많습니다. 이거는 댓글로 좀 공개를 하죠. 그리고 원본 출처도 분명히 공개하도록 하겠습니다. 자, 들어가죠. 자, 저는 이 문구를 다 복사를 해서요. 자, 붙여놓게 하죠. 자, 처음부터 진행을 하겠습니다. 자, 설명도 옆에 달아놨죠. 여러 가지 단점도 많습니다. 어떤 단점이 있는지 다 말씀드릴게요. 일단 사용 방법이 이렇습니다. 우선 글씨부터 이렇게 써놓은 상태에서요. 아무런 인스피레이션도 적용이 안 돼 있을 거예요. 저는 뭐 이게 중앙 정렬로 해도요. 왼쪽 정렬해도 다 적용됩니다. 일단 저는 카페24 아네모네라는 폰트를 쓰고 있고요. 자, 소스텍스트의 인스피레이션을 잡고요. 자, 공개된 문구를 그대로 복사 붙여넣기로 집어넣겠습니다. 그러면 이게 이렇게 한 글자씩 써지죠. 자음, 모음 구분해서 써집니다. 그런데 이 단점이 있어요. 특정 폰트에서는 글씨가 이렇게 갑자기 사라졌다가 나오거나 또는 특정 폰트에서는 잘 써지다가 갑자기 폰트가 바뀌는 문제가 있습니다. 이 부분은 아직도 저도 극복을 못하고 있습니다. 단, 이 잘 써지는 폰트는 또 잘 써져요. 그래서 다른 폰트로 일단 제가 좀 테스트를 해봤거든요. 너무 잘 써집니다, 지금. 한치의 오류도 없이 아주 깨끗하게 잘 써지죠. 자, 그러면 이제 이걸 어떻게 쓰느냐. 자, 사용 방법을 알아야 되겠죠. 뭐 소스텍스 복사 붙여넣기 하고 집어넣기까지는 알겠는데 자, 안 되는 것도 있습니다. 폰트 바꾸는 건 안 돼요, 또. 근데 색깔 바꾸는 건 또 가능해요. 자, 시작하죠. 일단 지금 이 글씨가 써지는 어떤 속도를 조절하는 방법이 이렇습니다. 자, 여기 보시면 제가 설명을 달아놨죠. VAR 인터벌 5 나누기 100이라고 있습니다. 여기서 앞에 숫자 5 있죠. 자, 이 숫자를 제가 한번 내려볼게요. 내려보고 속도가 어떤지 볼게요. 그럼 속도가 빠르죠. 그쵸. 이 숫자를 올리면 올릴수록 속도가 써지는 속도가 느려집니다. 제가 한 8까지 올려보죠. 느려집니다. 어렵지 않죠. 이걸 좀 쉽게 쓰고 싶으신 분들은 이렇게 하십시오. 널 오브젝트 하나 만들어 놓고요. 제가 이거를 속도 컨트롤 이라는 이름으로 널 오브젝트 만들었고요. 자, 여기에 익스프레션 컨트롤즈에 슬라이드 컨트롤 적용해 놓고요. 이렇게 하죠. 앞에 이 숫자를 드래그해서 자, 피킵 자, 익스프레션 피킵 아이콘으로 자, 연결을 해 놓죠. 그러면 이 슬라이드 컨트롤의 이 수가 속도를 제어합니다. 자, 올려보죠. 그러면 지금 6이 된 거예요. 자, 이 지금 100 나누기 앞에 숫자가 6이 된 겁니다. 자, 그러면 속도 조절이
어느 정도 탄력적으로 가능하죠. 그러니까 익스프레션 문구를 열지 않아도 쉽게 컨트롤할 수 있다는 얘기예요. 우리가 작업하다 보면 레이어가 좀 많이 쌓여 있잖아요. 요럴 때 좀 이렇게 컨트롤 해 놓으면 좀 유리하죠. 제가 좀 빨리 할게요. 3 정도면 속도가 빨라지겠죠. 그죠? 약간의 조금 약간 글씨가 뛴다거나 없어진다거나 하는 이런 좀 단점이 좀 있네요. 그죠? 자, 이런 단점이 없는 건 아닙니다. 자, 그런데 좀 문장이 좀 너무 길다. 예를 들어 한 4줄 이상이다 그러면 아마 코리안 타이프라이터 버전 2보다는 조금 더 쉽게 쓰실 수 있을 거예요. 자, 두 번째. 그래, 속도 조절은 이거다 이거죠. 그러면 두 번째. 커서. 지금 커서가 깜빡깜빡이죠? 나는 이 커서가 좋은데 없애고 싶다라고 한다면 설명을 달아놨죠. VAR 커서. 자, 이 부분은 true로 바꿔주면 커서가 있는 거고요. 자, 이렇게 바꿔주면 커서가 없는 겁니다. 자, 그대로 제가 한번 익스프레션 문구를 한번 열어서 자, 이 부분을 true가 아니라 바꿔보죠. press. 바꿨습니다. 그러면 커서가 볼까요? 없어졌습니다. 이렇게. 자, 이렇게 쓰는 겁니다. 제가 미리 또 컴포지션 만들어 놓은 게 있으니까요. 지금 요거는 좀 안 되는 게 저번에 영어 버전에서는 제가 몇 글자에서부터 좀 써지게 할 것인지 뭐 커서 깜빡이는 속도까지도 제한하는 방법 알려드렸죠. 여기서는 그게 좀 안 됩니다. 여러 가지 제한 사항이 많습니다. 자, 그러면 이제 다음 컴포지션에 제가 좀 미리 적용해 놓은 거에서부터 이제 뭘 할 거냐면 여기도 커서를 없앨 거예요. 자, 없앴습니다. 없어졌죠. 자, 속도는 이 정도로 좋고요. 제가 이렇게 한번 해보죠. 자, 문자 이 부분하고 어리석은 백성 이 부분에 자, 색깔을 한번 바꿔볼게요. 색깔. 자, 저번에 제가 영어 버전 할 때, 영어 버전 타이프라이터 할 때 색깔 바꾸는 방법 알려드렸죠. 그 방법하고 똑같습니다. 자, 글씨가 다 완성형인 상태에서 애니메이터로 적용하는 거예요. 애니메이터. 자, 제가 문자 한자 이 부분까지 드래그를 해놓고요. 자, 애니메이터에 자, 필 컬러에 RGB 적용하죠. 자, 색깔이 바뀌죠. 자, 볼까요? 방법은 똑같습니다. 예, 이런 식입니다. 자, 이번에는 자, 어리석은 백성. 자, 이 부분도 드래그 해서요. 자, 새로운 애니메이터를 적용해야 됩니다. 이번에는 자, 역시 필 컬러. 색깔만 바꿔서 할게요. 색깔만 바꿔서. 자, 색깔은 하늘색으로 한번 가보죠. 하늘색으로. 그리고 똑같이 되는지 한번 기울기도 한번 줘볼게요. 뭐, 스큐 같은 걸로 한번. 전에 했던 거하고 거의 똑같죠. 스큐를 줘서요. 기울기가 들어간 것처럼 연출해보죠. 이런 식입니다. 자, 이렇게 우리가 한글은 이 정도를 쓰면, 그래요. 뭐, 폰트가 제약이 있고, 뭐, 약간 좀 버그가 살짝 있지만, 그래도 뭐, 이 폰트만 잘 맞아 들어간다면, 뭐, 나쁘진 않을 것 같습니다. 자, 여기까지가 이제 한글 타이프라이터 효과고요. 그런데 간혹, 선생님 이거 잠깐 멈췄다가, 시작하고 싶고 멈췄다가 시작하고 싶고 막 이러고 싶다라고 하시는 분들이 좀 있습니다. 자, 일단 속도를 볼게요. 지금 써주는 속도가 괜찮을 것 같아서 그럴 때는 이렇게 하셔야 됩니다. 나는 속도 조절을 하고 싶고 잠깐 멈췄다가 다시 써지게 하고 싶고 멈췄다가 써지게 하고 싶고 이렇게 하고 싶다라고 하시는 분은 자, 이렇게 하십시오. 프리컴포즈를 진행하세요. 자, 프리컴포즈 무브로 진행을 하시고요. 제가 일단 텍스트라는 이름으로 프리컴포즈를 하죠. 그리고 자, 충분히 컴포지션 길이를 좀 확보를 하겠습니다. 어떻게 할 거냐면 간단합니다. 좀 애프터 이펙트를 쓰시는 분들은 아마 타임 리매핑 기능에 대해서 아실 거예요. 레이어의 시간을 제어하는 기능입니다. 자, 프리컴포즈 했죠. 그래서 제가 이렇게 해볼게요. 나라의 말이 중국과 달라. 자, 세종대왕님이 예, 아시죠? 훈민정음이죠. 훈민정음 어지입니다. 제가 어디서 멈출 거냐면 자, 한자로 여기서 멈출게요. 자, 그럴 때는 이렇게 해주는 거예요. 제가 레이어를 잘랐어요. 그리고 이렇게 한번 잡아볼게요. 제가 레이어를
듀플리케이트 하겠습니다. 뭐 여러 가지 방법이 있겠지만 제가 이 부분에서 한 2초로 한번 멈춰 볼게요. 땡겼습니다. 그리고 제가 이 부분에서 뭘 잡을 거냐면 이 중간에 자른 제가 여기 로우에서 멈출 거거든요. 요 레이어에서 제가 레이어의 타임 부분에서 자 이걸 프리즈 프레임을 걸어 버릴게요. 그러면 이게 멈추거든요. 멈춥니다. 멈췄다가 다시 레이어가 흘러가죠. 이런 식으로. 이런 식으로는 제어가 가능해요. 다시 한번 멈춰볼까요? 자, 스프리트 레이어 컨트롤 시프트 D 해주고요. 이거 듀플리케이트 해주고요. 자, 멈추고 싶은 시간만큼 저 복제된 레이어 뒤로 당겨주고요. 아래 레이어에서 뭘 걸어준다고요? 프리즈 프레임 정도를 걸어주는 거죠. 타임에 프리즈 프레임. 걸어주면 적당한 시간 멈췄다가 시작하고. 자, 플레이 해볼까요? 자, 멈췄다가 시작하고요. 자, 또 멈췄다가 또 시작하겠죠. 요 정도는 제어할 수 있을 것 같습니다. 뭐, 요 정도면, 막, 그렇게 막, 대단하게, 자유도 있게 막, 뭔가를 바꾸거나 쓸 수는 없겠지만, 그래도 아쉬운 대로 좀 우리가 좀, 문장이 좀 길거나, 이럴 때는 좀 유용할 것 같습니다. 뭐 짧은 문장, 예를 들어 한 줄이다, 라고 한다면, 여러분들이 소스텍트를 이용하는 게 가장 정확하고요. 그게 아니라 좀 문장이 좀 길다, 라고 한다면, 요 방법도 나쁜 방법은 아니라고 생각이 듭니다. 자, 그러니까 한 2줄 정도다라고 하면 아까 언급을 했던 뭐 이 코리안 타이프라이터 이 스크립트를 쓰는 것도 나쁘지 않을 것 같고요. 이 코리안 타이프라이터 버전 2는요. 여기 사이트도 공개하겠습니다만 이 안에 사용법이 다 있습니다. 사용하기 어렵지 않아요. 그래서 지금 제가 알려드리는 방법은 좀 긴 문장이나 여러 줄로 나눠져 있는 좀 긴 문장 쓰실 때 좀 유용하게 사용하셨으면 좋겠습니다. 자, 한글 타이프라이터였습니다. 예, 수고하셨습니다.